안녕하세요. 이야기별입니다. 제가 영상 편집 기술이 부족해서 지난 시간에 들려드린 이야기 끝부분이 잘렸어요. 어떻게 할 수가 없어서 그대로 올렸는데 죄송합니다. 앞으로 더 배워서 좋은 영상 만들어 보고 싶어요. 커말못이지만 저도 잘 할 수 있겠죠? 용기 주세요. 오늘은 지난 시간에 이어서 푸시킨이 들려준 러시아 옛날 이야기 꼬치고기 가라사대 그 다음 이야기를 마저 들려드리겠습니다. 에밀리아가 형수들 심부름으로 숲에 나무를 하러 썰매를 타고 가는데 꼬치고기 가라사대 이 마법으로 썰매는 말도 없이 엄청난 속도로 가다가 마을 사람들을 덮치고 난리도 아니었죠. 숲에 와서 에밀리아는 또 꼬치고기 가라사대 이렇게 명령만 내리면 모든 일이 척척 진행됐어요. 톱이 저 혼자 나무를 자르고 도끼도 저 혼자 장작을 패고 장작은 저 혼자 썰매 위로 올라가서 차곡차곡 쌓이고 밧줄도 저 혼자 장작들을 묶고 어때요? 너무 신기하죠? 저는 지금 꼬치고기 가라사대 스마트폰은 영상을 만들고 영상은 유튜브에 올리고 유튜브는 구독자를 모으고 구독자는 좋아요를 누르게 하여라 이런 명령을 내리고 싶네요. 암튼 에밀리아는 그저 썰매에 누워서 휘파람만 불면서 썰매 가득 장작이 쌓이는 모습을 지켜봤어요. 장작이 다 쌓이자 또 외쳤죠. 꼬치고기 가라사대 썰매야 집으로 가거라. 짠! 그런데 집으로 돌아오는 길에는 사람들이 몽둥이를 들고 에밀리아를 기다리고 있지 뭐예요. 저놈이 사람들을 깔아뭉갰던 놈이다. 저놈을 잡자. 에밀리아는 재빨리 작은 소리로 꼬치고기 가라사대 나를 때리려는 사람들은 나를 때리려고 했던 몽둥이로 오히려 맞게 될 것이다. 그러자 남자들 손에 들려있던 몽둥이들이 손에서 빠져나와 그들의 등과 어깨를 마구 때렸어요. 사람들은 달아나기 시작했고 에밀리아는 집으로 달려왔죠. 에밀리아는 집에 와서 다시 벽난로 위에 기어 올라가 들어 누운 채 빈둥거리기 시작했어요. 그 사이 임금님에게는 백성들의 탄원서가 들어오기 시작했죠. 어떤 사람이 말도 없는 썰매를 타고 다니면서 사람들을 친다고요. 임금은 당장 에밀리아를 잡아 궁궐로 데려오라고 명령했어요. 장군이 에밀리아가 사는 시골 마을에 도착했죠. 이 마을에 양동이를 제 발로 걸어다니게 하고 말도 없는 썰매를 타고 다니는 자가 있다고 하는데 그 자가 대체 누구냐? 예, 그건 바로 에밀리아입니다. 그 자를 즉시 이곳으로 대령하라. 임금님께서 그 자를 찾고 계신다. 하지만 에밀리아는 가지 않을 겁니다. 왜 가지 않는단 말이냐? 내가 직접 명령을 내리지. 장군은 에밀리아의 오두막집에 도착해 소리를 질렀어요. 네가 바로 바보 에밀리아냐? 빨리 임금님께 갈 채비를 하라. 내가 거기 가서 볼 게 뭐가 있어? 여기 이러고 있는 것도 재밌는데? 에밀리아는 벽난로 위에 들어놓은 채 대답했어요. 장군은 화가 나서 바보를 주먹으로 때리려고 했죠. 장군이 자기를 때리려고 하자 에밀리아는 조용히 속삭였어요. 꼬치고기 가라사대 몽둥이야, 장군을 두들겨줘라. 그러자 몽둥이는 장군에게 달려들어 잠시도 쉬지 않고 임금이 살고 있는 궁전까지 그를 쫓아갔죠. 임금은 장군이 아무런 결과도 얻지 못하고 게다가 얻어맞은 모습으로 돌아온 걸 보고 몹시 놀랐죠. 그리고는 그 장군을 병사로 강등시켜버리고 자신이 가장 소중하게 여기는 장관과 귀족들을 에밀리아에게 보냈어요. 그 자를 내게 즉시 데려올 수만 있다면 그 자가 원하는 대로 무엇이든 해도 좋소. 바보를 힘으로도 잡을 수 없고 설득도 안 당하고 협박도 안 통하자 귀족과 장관들은 에밀리아의 형수들에게 조언을 구하기로 했어요. 에밀리아의 형수들이 말했죠. 우리 도련님은 무슨 부탁을 하면 처음부터 들어주는 일이 절대로 없답니다. 한마디라도 거친 말을 하면요, 아예 이야기도 안 들어요. 도련님은 오랫동안 구스르고 부드러운 말을 해주면 좋아해요. 근사한 옷을 사준다고 하거나 거기에 모자와 부츠 얘기까지 하면
도련님은 무슨 부탁을 하더라도 다 들어주죠. 에밀리아 형수들의 조언을 들은 이 귀족과 장관들은 오두막으로 들어가서 정중하게 인사를 하고 달콤한 꿀을 대접한 다음에 말머리를 빙 돌려서 이야기를 시작했어요. 에밀리아, 마냥 그 벽난로에 드러누워 있는 것이 지루하지 않니? 아니, 괜찮아요. 별로 불평할 만한 건 없어요. 그럼 에밀리아, 임금님이 손님으로 초대한다면 가볼만 하지 않을까? 글쎄요. 그것도 나쁠 건 없겠네요. 에밀리아, 임금님은 자네에게 멋진 옷과 모자, 무늬 있는 부츠를 선물하고 싶어 하신다네. 그렇다면 안 갈 이유가 없겠네요. 먼저들 가세요. 따라갈게요. 그러자 임금의 신하들이 형수들에게 속삭였죠. 우리를 속이는 건 아니겠지? 아니에요. 저희 도련님이 무슨 약속을 하면요, 반드시 지켜요. 신하들은 더 이상 에밀리아를 귀찮게 하지 않고 떠났어요. 그러자 바보 에밀리아는 한숨을 내쉬며 중얼거렸죠. 아휴, 왜 이렇게 임금님한테 가기가 싫은 거야? 그래, 뭐 이렇게 하자. 꼬치고기 가라사대, 벽난로야, 이대로 임금님이 계시는 궁궐까지 가자. 와, 그러자 벽에 금이 가기 시작하면서 벽난로가 집에서 떨어져 나오는 거예요. 아궁이에서는 여전히 장작불이 활활 타오르고 주전자에서는 물이 끓고 에밀리아는 벽난로 위에 그대로 누운 상태였죠. 하지만 얼굴로 바람이 들이치지도 않았어요. 임금은 창밖을 내다보고 있었어요. 도대체 길을 따라오고 있는 저 이상한 것이 무엇이냐? 그러자 귀족과 장관들이 대답했죠. 저건 바로 에밀리아가 임금님께 오고 있는 것입니다. 와, 그 누구 앞에서도 기죽지 않는 에밀리아. 너무 멋지지 않아요? 꼬치고기 가라사대. 이 이야기를 듣는 모든 분들은 마법 같은 하루하루를 보낼 것이다. 여러분, 다음 시간에 또 만나요. 안녕.